대우 위니아 236리터 투도어 화이트 일반 냉장고는 실용성과 심플한 디자인이 조화를 이루는 최고의 선택입니다. 넉넉한 용량으로 신선한 식재료를 넉넉하게 보관할 수 있어 가족 모두의 식사 준비가 훨씬 편리해집니다. 깔끔한 화이트 컬러와 세련된 투도어 구조는 주방 인테리어와 자연스럽게 어우러지며 효율적인 냉각 시스템으로 에너지 절약도 가능합니다. 설치와 폐가 전수거 서비스까지 제공되어 더욱 믿음직스럽고 편리한 구매 경험을 선사합니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.